ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުމެން ކުއްލި ގޮތަކަށް މިއަދު މީޑިއާތަކާ ބައްދަލުކޮށްލަން މި ޖެހުނީ ފުލުހުން ވަރަށް ހާއްސަކޮށް ރައްޔިތުންނަށް ހިއްސާކޮށްލަން ބޭނުންވާ ދެ މައްސަލަޔަކާ ގުޅޭ މައުލޫމާތު ހިއްސާކޮށްލުމަށްޓަކާ. އެގޮތުން ފުރަތަމަ ކަމަކީ ރައްޔިތު މަޖިލީހުގެ އުނގޫފާރު ދާއިރާގެ މެމްބަރު ކަމުގައި ހުންނަވަނިކޮށް އަވަހާރަކޮށްލެވުނު ޑޮކްޓަރ އަފްރާޝީމް އަލީގެ މަރާ ގުޅިގެން ނުވަ ޒުވާނަކު މަރާލި ކަމަށް ތުހުމަތު ކުރެވޭ ބީދަޔަކުން ސިޔާސީ ޕޯޑިއަމްތަކުގަ ޝޭޚް އިލްޔާސް ހުސެން ދެއްކޭ ވާހަކަޔާ ގުޅިގެން ފުލުހުން ކުރަމުންދާ މަސައްކަތްތަކާ އަދި މިކަމާ ގުޅޭގޮތުން ފުލުހުންގެ ފަރާތުން ހާމަކުރަންޖެހޭ މައުލޫމާތު ހާމަކޮށްލުމަށްޓަކާ. ސެޕްޓެމްބަރ 1 ވަނަ ދުވަހުގެ ރޭ އައްޑޫ ސިޓީގަ ބޭއްވުނު ޖަލްސާއެއްގަ ވާހަކަފުޅު ދައްކަމުން ޝޭޚް އިލްޔާސް ވިދާޅުވި މޭރުމުން އަޅުން ދަންނަވާލާނަން. އަޅުން ސުވާލު ކުރަން ބޭނުންވަނީ ކީއްވެގެންތޯ؟ މިހާ ގިނަ ދުވަސް ވެގެން ދިޔައިރު އެއްވެސް ރަހުމެއް ނެތި ޝަހީދުކޮށްލެވުނު ޑޮކްޓަރ އަފްރާޝީމް އަލީގެ މައްސަލަ ތަހުގީގު ނުކުރެވުނީ ކީއްވެތޯ؟ އަދި އެ މައްސަލައާ ގުޅިގެން ނުވަ ޒުވާނުން ރަހުމެއް ނެތް ގޮތުގަ މަރާލެވުނުއިރު ތަހުގީގު ނުކުރެވުނީ ކީއްވެގެންތޯ؟ އެނގިވަޑައިގަންނަވާނެ ފަދައިން ޑޮކްޓަރ އަފްރާޝީމް އަލީގެ މައްސަލަޔަކީ އެމެރިކާގެ ފެޑެރަލް ބިއުރޯ އޮފް އިންވެސްޓިގޭޝަންގެ އެހީތެރިކަމާ އަދި އެވަގުތު ދިވެހި ފުލުހުންގެ އިދާރާގެ ގިނަ ވަސީލަތްތަކެއް ބޭނުންކޮށްގެން ފުޅާ ދާއިރާއެއްގަ ފުލުހުން ހިންގި ތަހުގީގެއް. އަދި ހަމަ މި ތަހުގީގު ފުރިހަމަކޮށް، މި މައްސަލަ ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހަށް ފޮނުވި، މި މައްސަލާގެ ޝަރީއަތް ހިންގާ، މި މައްސަލާގަ އެކި ފަރާތްތަކަށް ހުކުމް ވެސް ކުރެވިފައިވާ މައްސަލައެއް. މި މައްސަލާގެ މިހިސާބަށް ކަންކަން އަޅުމެން އައިސް އައިރުގަ، މި މައްސަލަ ވާނީ ދެންނެވުނު ގޮތަށް ފުޅާ ދާއިރާގެ ތަހުގީގު ކުރެވި، އަޅުގަނޑު ހަމަ ދެންމެ ފާހަގަކުރެވުނު ބީދައިން އެކި މަސައްކަތްތައް ކުރެވި، ގިނަ ކަންކަމެއް، ގިނަ މަސައްކަތްތަކެއް މީގަ ކުރެވިފަ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ޝޭޚް އިލްޔާސް ހުސެން މި ހާމަކުރެއްވި މައުލޫމާތަކީ ހަމަ ގައިމުވެސް މި މައްސަލާގެ ތަހުގީގަށް އެއްވެސް ފަރާތަކުން ހިއްސާކޮށްފަ މައުލޫމާތެއް ވެސް ނޫން. އަދި މިހާތަނަށް ފުލުހުންގެ އިދާރާއަށް އެއްވެސް ފަރާތަކުން ހިއްސާކޮށްފަ މައުލޫމާތެއް ނޫން. އަޅުމެންނަށް ސުވާލު އުފެދޭ، މިހާ ގިނަ ދުވަސް ވެގެން ދިޔައިރު، މިފަދަ ނުރައްކާތެރި ވާހަކައެއް ފުލުހުންނާ ދައުލަތާ ކަމާގުޅޭ ހުރިހާ ފަރާތްތައް ފަޟީޙަތްވެ، ފިތުނަ އުފެއްދުމުގެ ނިޔަތުގަ މި ވާހަކަ ދެއްކެވިއިރު، މިހާ ގިނަ ދުވަސްވީއިރު މި ވާހަކަ ރަސްމީ ސިފައެއްގަ ނުވަތަ ނުރަސްމީ ސިފައެއްގަ ވިޔަސް، ފުލުހުންނާ ހަމަޔަށް މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއަށް ހުށަ ނޭޅުއްވީ ކީއްވެގެންތޯ؟ ހަމަ ގައިމުވެސް މިފަދަ ދޮގު ވާހަކަތަކެއް ދެއްކުމުގެ ބޭނުމަކީ، ފުލުހުންނާ ދިވެހި ދައުލަތާ ރައްޔިތުންގެ މެދުގަ ބިރުވެރިކަމާ ފިތުނަ އުފައްދާ މިކަންކަމުގަ ރައްޔިތުންގެ ވިސްނުން ބަދަލުކޮށް، ރައްޔިތުންގެ މެދުގަ ދިވެހި ފުލުހުންނާ ދޭތެރޭގަ އޮންނަ އިތުބާރު ނަގާލުން ކަމުގަ ނުވަތަ ނަގާލަން މަސައްކަތް ކުރުން ކަމުގަ ފުލުހުން ދެކެން. މިކަމަކީ މިފަދަ ސިޔާސީ ގޮތުން ދިވެހިރާއްޖެ ހަލަބޮލިވެފަ ދުވަސްވަރެއްގަ، އަދި ކުރިއަށް އޮތީ ރިޔާސީ އިންތިހާބު ކަމުން، މިފަދަ ދުވަސްވަރެއްގަ ޝޭޚް އިލްޔާސް ހުސެން އަމިއްލަ ޒާތީ އަދި ސިޔާސީ މަގްސަދެއް ހާސިލް ކުރުމުގެ ނިޔަތުގަ، އަދި ކުރިއަށް މިއޮތް އިންތިހާބަށް ނުފޫޒު ފޯރުވުމުގެ ނިޔަތުގަ ކުރެއްވި އަމަލެއް ނުވަތަ ދެއްކޭ ވާހަކައެއް ކަމުގަ ފުލުހުން ގަބޫލުކުރަން. މިކަމުގެ އިތުރު މައުލޫމާތު ސާފުކުރުމަށްޓަކާ، ޝޭޚް އިލްޔާސް ހުސެންއަށް ވާނީ ފުލުހުންގެ އިދާރާއިން ހާޒިރުވުމަށް މިހާރު އެންގިފަ. ފުލުހުންގެ ފަރާތުން ރައްޔިތުންނަށް ދަންނަވާލަން ބޭނުންވޭ، އަދި އެކިއެކި ފަރާތްތަކަށް ދަންނަވާލަން ބޭނުންވޭ، ސިޔާސީ މަސައްކަތް ކުރައްވާ ފަރާތްތަކުން ފަރުދުންގެ އަބުރުވެރިކަމާ، ދާހިލީ ހަމަޖެހުމާ، ދިވެހިރާއްޖޭގެ މިނިވަންކަން އިސްކޮށް، ސިޔާސީ މަސައްކަތް ކުރުމަށް ފުލުހުން ވަރަށް އިހުލާސްތެރިކަމާއެއްކޮށް މިފަދަ ހުރިހާ ފަރާތްތަކަށް އިލްތިމާސް ކުރަން. މިފަދަ ފަރާތްތަކުން އެއްވެސް ވާހަކައެއް ފުލުހުންނާ އަދި ފުލުހުން ހިންގާފައިވާ ތަހުގީގުތަކާ ގުޅޭގޮތުން ސާބިތު ނުހިފޭ ގޮތްގޮތަށް ދައްކާ، މިކަންކަމަކީ އެއްވެސް ކަހަލަ ހަގީގީ ނުވަތަ ހަގީގަތެއް އެކުލެވިގެން ނުވާ ކަންކަމަށް ވީހިނދު، މިފަދަ ވާހަކަތައް މިފަދަ ބޭނުންތަކުގަ ނުދެއްކުމަށްވެސް ފުލުހުން އިލްތިމާސް ކުރަން. ކަނޑައެޅިފައިވާ ގާނޫނީ އިންތަކާ އިޖްތިމާޢީ މިންތަކުން ބޭރަށް ދާނަމަ، ފުލުހުން އެކަމެއް ހުއްޓުވުމަށްޓަކާ ގާނޫނީ އެންމެ ހަރުކަށި ފިޔަވަޅު އަޅާނެ ވާހަކަ ދަންނަވަން. ދެވަނައަށް އަޅުން ހިއްސާކޮށްލަން ބޭނުންވާ މައުލޫމާތަކީ، ރާއްޖޭގަ ރަޖިސްޓްރީ ކޮށްފައިވާ ކަމަށް ބުނެ، ތެޔޮ ޓޭންކަރަކުން އުތުރު ކޮރެއާގެ ތެޔޮ ޓޭންކަރަކަށް ކަނޑުމަތިން މުއާމަލާތްތަކެއް ހިންގި ކަމަށް ތުހުމަތު ކުރެވިގެން، ފުލުހުން ތަހުގީގު ކުރި މައްސަލަޔަކާ ގުޅޭ ބައެއް މައުލޫމާތު. މި މައްސަލަ ތަހުގީގުކޮށް، ވަރަށް ފުޅާ ދާއިރާގެ ތަހުގީގުކޮށް، ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހަށް ދައުވާ ކުރުމަށްޓަކާ ފޮނުވި. މި މައްސަލާގެ ޝަރީއަތް ފެށި، މި މައްސަލާގެ ޝަރީއަތުގެ ދެ އަޑުއެހުން މިހާތަނަށް ވީއިރު ވަނީ ބޭއްވިފަ. އަދި ތުހުމަތު ކުރެވޭ ފަރާތް ޝަރީއަތް ނިމެންދެން ބަންދު ކުރެވޭ ވާހަކަވެސް ދަންނަވަން. މިކަމުގަ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އަބްދުﷲ ޔާމީން އަބްދުލް ގައްޔޫމްގެ ބައިވެރިވުމެއް ވާކަމަށް އެކި ފަރާތްތަކުން ދައްކާ ވާހަކަޔަކީ ކަނޑައެޅިގެން ދޮގެއްކަމުގަ ދަންނަވަން. މި މައްސަލަ ފުޅާ ދާއިރާގެ ތަހުގީގު ކުރެވިފަ ވާއިރުގަ، މި މައްސަލާގެ ފުޅާ ދާއިރާގެ އެކި ފަރާތްތަކުގެ މައުލޫމާތު ހޯދި، ގިނަ ފަރާތްތަކެއްގެ ސުވާލު ކުރެވިފަ ވާއިރު، އެއްވެސް ސުވާލު ކުރެވުނު ފަރާތަކުން މި މައްސަލާގަ ރައީސުލްޖުމްހޫރިއްޔާ އަބްދުﷲ ޔާމީން އަބްދުލް ގައްޔޫމުގެ ބައިވެރިވުމެއް ވާކަމަށް އެއްވެސް ފަރާތަކުން ފުލުހުންނާ ހިއްސާކޮށްފަ ނުވާ ކަމަށް ދަންނަވަން. އަދި މައްސަލާގެ ތަހުގީގު ފުލުހުން ފުޅާ ދާއިރާގަ ހިންގާފަ ވީއިރު، އެފަދަ ހެއްކެއް އަދި ގަރީނާއެއްވެސް ފުލުހުންނަށް ލިބިފައި ނުވާ ވާހަކަ ދަންނަވަން. ފުލުހުން ހަނދާންކޮށްލަދޭން ބޭނުން، އަދި އިލްތިމާސްކޮށްލަން ވެސް ބޭނުން، ގައުމީ ސަލާމަތާ ގުޅުންހުރި މިފަދަ ބޮޑެތި މައްސަލަތަކުގަ ދޮގު ވާހަކަ ފެތުރުމާ ދިވެހި ފުލުހުންގެ ނަމުގަ ނުވަތަ ދިވެހި ފުލުހުންނަށް ނިސްބަތްކޮށް މިފަދައިން ކުރާ ހުރިހާ މަސައްކަތްތަކެއް ނުވަތަ ދައްކާ ހުރިހާ ވާހަކައެއް ފުލުހުން އެންމެ ހަރުކަށި އިބާރާތުން ކުށްވެރިކުރަން. ދިވެހި ގައުމުގެ ހަމަޖެހުމާ އިންސާނީ ކަރާމާތް ދަމަހައްޓަން ކުރަންޖެހޭ ހުރިހާ މަސައްކަތްތަކެއް ފުލުހުން ފަސްނުޖެހި ސާބިތު ކަންމަތީ އިސްލާމް ދީނާ ދިވެހި ގައުމުގެ ހައްގުގަ އަބަދުވެސް ކުރާނެ ވާހަކަ ދަންނަވަން. ބައްދަލުވުމަށް ވަޑައިގެންނެވި ކަމަށްޓަކާ ހުރިހާ މީޑިއާތަކަށްވެސް ވަރަށް އިހްލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.